గైస్, ఆల్ ఐస్ ఆన్ పూచ్. మన ఇండియన్ గవర్నమెంట్ టెర్రరిస్టుల లాంచ్ ప్యాడ్స్ ని డిస్ట్రాయ్ చేస్తూ ఉంటే పాకిస్తాన్ ఆర్మీ ఇండియన్ టెరిటరీలో ఉన్న పూచ్ లోకి వచ్చి అమాయకులైన ప్రజల్ని కాల్చి చంపేశారు. నీ అమ్మ, టెర్రరిస్టుల కంటే గలీజ్గా ఉన్నారు కదరా మీరు. ఈ పాకిస్తానీస్ ఏమంటారంటే ఇండియాలో ఉన్న ముస్లిమ్స్ డేంజర్ లో ఉన్నారంట. మేము ఇండియాలో ఉన్న ముస్లిమ్స్ కి ఆపదొస్తే అందరం ఒకటైపోతాం. కానీ నువ్వు ఇండియాలోకి వచ్చి ఏం చేసినావు? ఎవరు మొహమ్మద్ జైన్ ఖాన్, ఎవరు జోయా ఖాన్, వీరిద్దరు ఇండియన్ ముస్లిమ్స్ కాదా? 10 సంవత్సరాలు 12 సంవత్సరాలు ఉన్న చిన్న పిల్లల్ని చంపుతావా? ఐ వాంట్ ఆల్ ఇండియన్స్ టు హ్యావ్ ఐస్ ఆన్ పూచ్, నాట్ టు గెట్ పానిక్ బట్ టు అండర్స్టాండ్ ద రియాలిటీ ఆఫ్ పాకిస్తానీ ఆర్మీ. అరే మీరు 25 కోట్ల మంది ఉన్నారేమోరా, మేము 140 కోట్ల మంది ఉన్నాం. అన్ని బుల్లెట్లు కూడా లేవచ్చురా మీ దగ్గర. మై హంబుల్ రిక్వెస్ట్ టు ఇండియన్ మీడియా టు షో వాట్ యాక్చువల్లీ హ్యాపెండ్ ఇన్ పూచ్. Lots of innocent people were killed by Pakistani army. Each and every person should know how brutal Pakistani army is. ప్లీజ్ ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్ కి షేర్ చేయండి, వాళ్ళకు కూడా తెలియాలి కదా వీళ్ళ గురించి. జై హింద్.